హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను చెప్పబోయే టాపిక్ ఏంటంటే తుమ్ములు తగ్గాలంటే ఏం చేయాలి. సహజంగా మన శరీరానికి తుమ్ములు రావడం అనేది ఆరోగ్యానికి మంచిదే. కానీ రోజుకి 60-50 తుమ్ములు వస్తే మాత్రం జబ్బు. ముక్కు పక్కన సందులలో సైనస్ రొంప ఎక్కువగా పేరుకుపోయి గాలి ప్రయాణానికి మరీ అడ్డుగా తయారవుతూ ఉంటుందన్నమాట. అయితే దీనిని కదిలించి కరిగేటట్లు చేసి గాలి ప్రయాణం సాఫీగా సాగించేందుకు శరీరం తుమ్మించి రొంపను కదుపుతూ ఉంటుంది. శరీరం మన గురించి ఆ చెడు తీయడానికి ప్రయత్నిస్తూ ఉంటే మనకేమో తుమ్మే ఓపిక లేక, అంత ఖాళీ లేక తుమ్ము రాకుండా మందులు వేసేసుకుంటాం. తుమ్ములు తాత్కాలికంగా ఆగిపోతాయి, కానీ లోపల రొంప పేరుకుపోయి వేరే ఇన్ఫెక్షన్లు కలిగిస్తూ ఉంటుంది. ఇక జీవితాంతం ఆ తుమ్ములు పోవు, మందులు పోవు. కొందరికి మంచు తగిలితే తుమ్ములు వస్తాయి, మరికొందరికి దుమ్ము తగిలితే తుమ్ములు వస్తాయి. ఇంకొంతమందికి అగరవత్తుల వాసనకి, పోపు వాసనకి ఇలా రకరకాలుగా వస్తూ ఉంటాయి. వీటిని 20-30 రోజుల్లో కొన్ని చిట్కాలు పాటించడం ద్వారా వీటిని పోగొట్టుకోవచ్చు. ఈ సమస్యని మనం పరిష్కరించుకోవచ్చు. అది ఎలా అంటే, మంచినీరు తక్కువగా తాగేవారికి ఈ జబ్బు ఎక్కువగా ఉంటుంది. కాబట్టి రోజుకి 5 లీటర్ల నీటిని వేడి చేసి గోరువెచ్చగా తాగుతూ ఉండాలి. చల్లదనంగా అస్సలు తాగకూడదు. అలాగే ఉదయం పూట జాగింగ్, వాకింగ్ లాంటివి చేయాలి. ఇలా వాకింగ్, జాగింగ్ చేసేటప్పుడు ఎవరితో మాట్లాడకుండా మనసుని శ్వాస మీద పెట్టి దీర్ఘ శ్వాస తీసుకుంటూ ఈ రెక్కలను కదుపుతూ చేయాలి. ఇలా చేయడం వల్ల ఈ రొంపలు ఆవిరైపోతాయి అన్నమాట, పూర్తిగా తగ్గుతుందన్నమాట. అలాగే ప్రతిరోజు ఒక్కసారన్నా మనం ఆవిరి తీసుకోవాలి. ఆవిరి పట్టడం వల్ల కూడా ఈ శ్వాస సమస్య తగ్గుతుందన్నమాట. లేదా 2 సార్లైనా తీసుకోవచ్చు. నీటిలో ఏమీ కలపకుండా మామూలు నీటితోనే మీరు ఆవిరి పెట్టుకోవచ్చు. అలాగే కూల్ డ్రింక్స్, స్వీట్స్, పంచదార ఇలాంటి ఫుడ్కి, ఇలాంటి డ్రింక్స్కి చాలా దూరంగా ఉండండి. అవి తీసుకోవద్దు. ఇలా చేయడం ద్వారా కొద్ది రోజుల్లోనే ఈ రొంపని పూర్తిగా మనం తగ్గించుకోవచ్చు. అదేవిధంగా ప్రాణాయామం చేయడం ద్వారా కూడా ఈ రొంప సమస్య పూర్తిగా నయమవుతుందన్నమాట. ఈ విధంగా ఈ మంచి చిట్కాలను మనం పాటిస్తూ ఉంటే ఈ సమస్య తగ్గుముఖం పడుతుంది. సో మీకు ఈ వీడియో నచ్చినట్లయితే లైక్, కమెంట్, షేర్ అండ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇంకొక మంచి టిప్తో, ఇంకొక మంచి వీడియోతో మళ్ళీ మీ ముందుకు వస్తాను. అంతవరకు బాయ్.